ইমামর পিছনে যুদি ফরজ নমাজ পড়া অয়, তে তিন নিয়ত থাকা জরুরি থাকে। একটা অইলো আমি কুন ফরজ পড়িয়ার, জোহর না আসর পড়িতরা, ফিরিয়া অইলো নমাজ পড়িতরা, এই ইরাদা ইখান থাকবো। 3 নম্বর অইলো ইমামর পিছনে পড়িয়ার। ই তিনো ইরাদা ইখান থাকা লাগে। যে সময় আল্লাহু আকবার কইতরা, অউ সময় থাকা লাগবো দিলো। আর যুদি ই সময় থাকে না, আগে থাকে, তে অইযিবো, কিন্তু মাঝখানো নমাজর উল্টা কুনু কাম আইতো না, তো আগর নিয়ত মানা অইবো। ই মাসলা আমরার মহিলা অকলর, বেটি মানুষ অকলর লাগি বেশি জরুরত নায়, সবচাইতে বেশি জরুরত আমরার। আমরা মসজিদো আইলে, আইতে বউত সময় মানষর লগে মাত কথাও করা লাগে, বউত সময় অইন্য কুনু কাম এখান করতা, তে বাদে আইয়া নমাজো লাগি যিতরা। ইলাও তো বউত সময় দুই মানষে গফ করি করি আইতরা, গফ করি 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 আইতরা, আইয়া আখতা আইয়া মসজিদর নে দেখছইন ইমাম নমাজো রুকু যাইতরা গি, দৌড়াইয়া লাগি যাইন না। দৌড়াই লাগতে ই সময় না নিয়ত না কিচ্ছু, তান দিলো ই সময় কিচ্ছু নাই, এক রাকাত পড়ি আখতা ইয়াই দৌড়, বা রুকু থাকি উঠিয়া ইয়াই দৌড়, আসরর নমাজ পড়িয়ার ইমামর। ই নিয়তে কাম অইতো নায়। 1 সেকেন্ড বাদে নিয়ত অইলে অয় না, লাগবার আগে নিয়ত লাগবো। ইখান তো বউত আমরার, ই কারণে আমরার বউত মানষর নমাজ যাইতে পারে। আবার যুদি কেউ কয়, "ই মাসলা তো জানি না, বা আমারে জানানি অইছে না, কুনু আলিমে আমারে ই মাসলা কইছইন না, এখন তো আমি দুষী নায়", ইলা আমরা কুনু মানষে পাইয়া বাঁচার লাইন নাই। আমরার কায়দা অইলো, আমরার ফেকার কায়দা অইলো, শরীয়তর কায়দা অইলো, যে মানুষ অলা জাগাত আছে, যে জাগা চাইলে হে শরয়ী ইলিম হাসিল করতে পারবো, যে জাগা চাইলে হে কুনু হুকুম জানতে পারবো, আর এর পরেও হে ভুল করছে, জানছে না, তারে ধরা অয় জানিয়া বুঝিয়া ভুল করছে। তারে মাজুর ধরা অয় না, জানিয়া বুঝিয়া ভুল করনেওয়ালার গুনা অইবো তার। এর কারণে আমরার এলাকাত মাসলা জানার কুনু অভাব নাই, মানুষ পারা আছইন, আমরার খিয়ালর অভাব। ইলাও যুদি ভুল থাকে, তে আমরা বাঁচতে পারতাম নায়। যেহেতু নমাজ সম্পর্কে আমরার ভুল অয় আরো, আরেকটা জিনিসও আমরার বউত সময় ভুল অইতে পারে, যে কিয়াম ছাড়া আমরার নমাজ আছে। আমরার এক কথা জানা আছে, ফরজ নমাজ মাজুর ছাড়া, শরীয়তে কিছু মানষরে ইজাজত দিছে, এরা কিয়াম ছাড়া নমাজ অইবো তারার, কিন্তু কিয়াম তো ফরজ। ফরজ নমাজো, ওয়াজিব নমাজো, বা ফজরর সুন্নতে মুআক্কাদা, আমরার জানা আছে অউ তিন নমাজ, ফরজ, ওয়াজিব আর ফজরর সুন্নত দুই রাকাত। ইকরাইন্ত তো উজর ছাড়া বইয়া নমাজ পড়লে নমাজ অইতো নায়। বাকি সুন্নতে মুআক্কাদা বইয়া পড়িলছইন, উজর না অইলে কওয়া অইবো বালা কাম করছইন না, কিন্তু নমাজ তো অইগেছে। নওয়াফিল বইয়া পড়ার ইজাজত আছে, আধা সওয়াব পাইবা। তে নফল নমাজ বইয়া পড়ইন, আধা সওয়াব পাইবা। সুন্নতে মুআক্কাদা নমাজ বইয়া পড়া বালা নায়, উজর না অইলে, কিন্তু যুদি পড়ইন আদায় অইবো, আধা সওয়াব পাইবা। আর ফরজ, ওয়াজিব নমাজ, ফজরর সুন্নতে মুআক্কাদা যুদি বইয়া আপনে পড়ইন উজর ছাড়া, তে নমাজও অইতো নায়।